މީމަތޮޅު ކޮޅުފުށި، 176 މީހުންގެ އާބާދީއެއް މިއޮތީ. ދައުރެއް ނިމެންދާއިރުގަ، ދައުރެއްގެ ތެރޭގަ މިރަށަށް ކުރެވުނީ ތަރައްގީގެ، އުމްރާނީ ތަރައްގީއަށް ބަލާއިރު ކޮން ކަމެއްތޯ؟ ސުވާލަކީ މީ. މި ސުވާލުގެ ޖަވާބަށް ބަލާއިރުގަ މިރަށުގަ ހުރި ސްކޫލް އަދި މަދަރުސާގެ މަލްޓިޕާޕަސް ހޯލެއް އަދި އަށް ކްލާސްރޫމް ހިމެނޭ ގޮތަށް ތިން ބުރީގެ ޒަމާނީ އިމާރާތެއް ނިމި ބޭނުން ކުރަމުން އެދަނީ. ސިއްހީ ނިޒާމަށް ބަލާއިރުގަ ސިއްހީ މަރުކަޒު ބޮޑުކުރުމުގެ އަމަލީ މަސައްކަތް އެދަނީ މިހާރުވެސް ކުރަމުން. އަދި ހަމައެއާއެކީގަ އެސްޓީއޯ ބޭސް ފިހާރާގެ މަސައްކަތް ގާތްގަނޑަކަށް ހަމަ ނިމިފައި ވަނީ. ފެނުގެ ނިޒާމް ގާއިމު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްވެސް ނިމުމަކާ ހިސާބަށް މިދިޔައީ. ކުރިއަށް އޮތް ދޮޅު މަހެއްހާ ދުވަހުގެ ތެރޭގަ ޓެސްޓު ކުރުމުގެ މަރުހަލާއަށް ދެވޭނެ ކަމަށް ކައުންސިލުން އުއްމީދު ކުރޭ. އަދި މިހާރު މި ފެންނަ ސަރަހައްދަކީ މި ކުރިން ވަރަށް ބޮޑަށް ގިރަމުން ދިޔަ ސަރަހައްދެއް. އެހެންނަމަވެސް މި ސަރުކާރު ވުޖޫދަށް އައުމަށްފަހު، މިރަށުގެ ހަމަ ރައްޔިތުން އެއްލެއްވި ގޮތަށް މި ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ ޕްރޮޖެކްޓް މިހާރު މިވަނީ ނިމިފަ. އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ހަމަ ވަރަށް ބާރު ސްޕީޑެއްގަ ގޮސް މިވަނީ މިހާރު ނިންމާފަ. މީގެ ކުރިން މި ސަރަހައްދަކީ މި ގިރަމުން ދިޔައިރު ގާތްގަނޑަކަށް ރަށުގެ ބޮޑު ބައެއް ވަކިވާން ކައިރިވެފަ އޮތް ރަށަކަށް ވެފަ މީގެ ކުރިން އޮތީ. އެހެންނަމަވެސް މިހާރު މި ގިރާ ސަރަހައްދު ހިމާޔަތް ކުރެވިގެން ދިޔައިމަ މި ރަށުގެ ބޮޑު ބައެއް މިހާރު މިވަނީ ހަމަ ހިމާޔަތް ކުރެވިފަކަން އަޅުގަނޑު ފާހަގަކުރަން. މި ރަށުގެ ރައްޔިތުން ހަގީގަތުގަ މިއަދު މި ތިބީ ވަރަށް އުފަލުން. އެއީ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ އަޅުގަނޑުމެން ރައްޔިތުން އެދިލެއްވި ގޮތަށް ޕްރޮޖެކްޓުތައް ގޮސް ނިމޭކަން އެއީ މިއަދު އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ބޯހިޔާވަހިކަމަކީ އެންމެ ގިނަ ބައެއްގެ ކަންބޮޑުވުން އޮތް މައްސަލަ. އެ މައްސަލައަށް ހައްލެއް ހޯދުމަށްޓަކާ ހާއްސަ ގޮތެއްގަ ބޯހިޔާވަހިކަން ހޯދުމުގެ މާލީ ތަނަވަސްކަން ނެތް ފަރާތްތަކަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް މިރަށުން ލިބެން އެބަ. ކުރިން ދޫކޮށްފައިވާ ގެވަޅުތަކުގަ ވަކި ހާއްސަ ގޮތެއްގަ 100 ހައުސިން ޔުނިޓު، ތިން ކޮޓަރީގެ 100 ހައުސިން ޔުނިޓު އެޅުމުގެ އަމަލީ މަސައްކަތް އެދަނީ ކުރަމުން. މާނައަކީ އެ ހައުސިން ޔުނިޓުގެ މަސައްކަތް ކުރަމުންދާއިރުގަ އެއީ ކާކުގެ ހައުސިން ޔުނިޓެއްކަން ނުވަތަ ކާކުގެ ގެއެއްކަން އެނގޭނެ. އެމީހުންނަށް ކޮންމެ ދުވަހަކުމެ އެމީހުންގެ ގޭގެ ކުރިއަށް އޮތްތާ ދިރިއުޅެން އޮތް ގެދޮރުގެ އަޕްޑޭޓް، މަސައްކަތް ހިނގަމުންދާ ގޮތުގެ އަޕްޑޭޓް ފެންނަމުންދާނެ. މި މަޝްރޫއަށް ބަލާއިރުގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަންޖެހެނީ ފުރަތަމަ އެ މަސައްކަތް ހަވާލުކުރި ކުންފުންޏަށް އެކަށީގެންވާ ގޮތެއްގެ މަސައްކަތް ކުރިއަށް ނުދާތީވެ، ކައުންސިލުން އެދިގެން އެ އެއްބަސްވުން ބާތިލުކޮށް، އަލުން އެހެން ފަރާތަކާ ހަވާލުކޮށްގެން އެ ކައުންސިލުން ބޭނުންވާ ބަދަލުތަކާ އެކީގަ އެ މަޝްރޫއު އަލުން ކުރިއަށްދާ ދިޔުމަކީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އަދި ތަރައްގީގެ އެހެން މަޝްރޫއުތަކަށް ބަލާއިރުގަ މި ފާހަގަކޮށްލަން ރަށުގެ މަގުބައްތި ޖަހާފި. އަދި ހަމައެއާއެކީގަ ރަނގަޅު ބޮޑު ފުޓްބޯޅަ ދަނޑެއް އެޅުމަށްޓަކާ އެ މަސައްކަތް ފެށުމުގެ މަރުހަލާ ހިސާބަށް މިދަނީ. ސަބްބޭސް ހެދުމުގެ ކޮންޓްރެކްޓް ހިސާބަށް ނުވަތަ ބިޑިން ޕްރޮސެސްއާ ހިސާބަށް އާދެވިފައިވާކަން ފާހަގަކޮށްލަން. ރަށްރަށުގެ ކަރަންޓުގެ ހާލަތު ރަނގަޅުކުރުމަށް ހިންގާ މަޝްރޫއުގެ ދަށުން ހަމައެކަނި އޮފީސް އިމާރާތާ އިންޖީނުގެ ބަދަލުކުރުން އެކަންޏެއް ނޫން. މިރަށުގެ އޮފީސް އިމާރާތް އެޅުމުގެ މަސައްކަތާ ކުރިއަށް ދާއިރުގަ ފާހަގަކޮށްލަން ކަރަންޓުގެ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ 450 ކިލޯވޮޓުގެ އާ ޖަނަރޭޓަރެއް މިރަށަށް ގެނެސް އިންސްޓޯލް ކުރެވި، އެ ޖަނަރޭޓަރުގެ އެހީއާ އެކީގަ ކަރަންޓުގެ ޔަގީންކަން ވެސް ލިބިގެން ގޮސްފައިވާކަން. އަދި ހަމައެކީގަ ކައުންސިލުން ވަރަށް ބޮޑު ބައިވެރިވުމަކާ އެކީގަ ސަރުކާރު ނުވަތަ ޔޫތު މިނިސްޓްރީން ތަކެތި ދީގެން ކުޑަކުދިންގެ ޕާކެއް ވެސް ތަރައްގީ ކޮށްފަވަނީ. މި ހުރިހާ ކަންތައްތަކާ އެކީގަ ދައުރެއްގެ ތެރޭގަ ގިނަ މަޝްރޫއުތަކެއް މިރަށުގަ ހިންގާފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ހުރިހާ ރަށަކަށް އެމްބިއުލެންސްތައް ހަމަ ހަދިޔާ ކުރިއިރުގަ އެ މަޝްރޫއުގެ ތެރެއިން މިރަށަށް ވެސް އެމްބިއުލެންސް ވެސް ލިބި، ސިއްހީ ނިޒާމަށް ވެސް ބޮޑު އިންގިލާބީ ބަދަލެއް އައުމުގެ ކޮޅުމަތި ފެންނަމުންދާކަން ފާހަގަކޮށްލަން. މި ދައުރެއްގެ ތެރޭގަ ކޮޅުފުށިން ފެނިގެންދިޔަ ތަރައްގީގެ މުހިއްމު ގިނަ މަޝްރޫއުތައް.